আচ্ছা, জান, অসুবিধা না, তুমি আমারে কইছো তুমার লগে দেখা করতাম, ইটা একটা বিষয় তো নায়। তুমি কইবা তুমার লাগি আমার জান, প্রাণ, কইলজা, সব তিলি, গুর্দা, কিডনি, বিডনি, মাজর ঠেং সব দিলাইমু। আইমু নে, না? আচ্ছা, ওকে, আইমু, আইমু, কাইল আইমু, তুমার লগে দেখা করতাম, কাইল আইমু। রাখ বেটি এটি। অখন যে তাইরে বা কইলাম যাইতাম, আমার তো জুতোও নাই, আমি কিলা যাইতাম দেখা করাত? খালি পায়ে তো আর প্রেমিকার লগে দেখা করাত যাইতাম পারতাম নায়। দেখি কেউরে জুতা উতা একখান গিয়া টেকা উকা লইতাম, বাইনি মারতাম নি, প্রেমিকা বলিয়া কথা রে বো। আসসালামু আলাইকুম ভাই। ইয়ো বা, থুড়া টেকা দেও না কেনে রে বা, একখান জুতা কিনতাম আছলাম। তোর ওর টেকা পয়সা নাই, ওর। দিলাম না কেনে বা? দিমু নে বা, অভাব থাকতো না রে বা। টেকা নাই। কইতাম রে, টেকা নাই। এ রুয়েল ভাই কই? ও বেটারে চলাইলে কাম লইতাম পারবো। ওকে, যাই। আলম ভাইর গেছে গেলাম, ও বেটায় দিল না, কাইল প্রেমিকা বলিয়া কথা রে ভাই, অত দিনে একখান প্রেম জুটাইলাম, জুতার অভাবে কিতা দেখা করতাম পারতাম। আসসালামু আলাইকুম রুয়েল ভাই, কিতা করো? ভালা? উঠো রে বা, উঠো। বহুত দিনে দেখছি রে বা ভাই তুমারে। ইয়া, তুমি আমার বড় ভাই, বুঝছো নি? এ বা, আমার চশমা ভাঙলি। না, বড় ভাই, ই বেটা ইগুরে তো ইলা মাতাইয়া অইতো নায় যে কিপটা আর কিপটা, বেয়াদবি করা লাগবো। কিতা চিন্তা করো? না, কই ভাই যে তুমি অত ভালা মানুষ, বুঝছো নি? কিতা কররায়? উবা, উবা, না, তুমার গালা তো ভাই তো একটু ইয়ে করে আর কি, তুমি একজন সম্মানী মানুষ। রুয়েল, কিতা অবস্থা তোর? ভালা আছো নি রে ভাই? ও ভালা মাতাইলে অখন বেয়াদব লাখান মাতাছে। বেয়াদবি দেখছত কিতা? দেখছত কিতা বে বেয়াদবি? এমন। এ? তুই তোর জুতা দিতে পারলে নি? মার। তোর বাপর ঘর অইলে আবার মার। বেয়াদব অইছস। তোর বাপর ঘর অইলে আবার মার। ও মারলাম আর মার। কিতা হতে দেখি। কিতা ভাই, কিতা? আর মাতিস না, কি আমারে বুকা বানাই আমার জুতা লইয়া গেছে। বেয়াদবি করে করে আমার জুতা আমার কাছে টেকা খুঁজছে 200। তোর কাছে খুঁজিছে? জুতা লইতো। সে তো ও আম লইলিছে আমার। আরে কে দিছে? কান্দিস না, কান্দিস না। গেছইন নি তা? যাও, যেছা তো, বেটারে তো উল্লু বানাইয়া জুতা আনিলাম, দেখি আগে স্মার্ট লাগে। ও, ইয়া, কাইল প্রেমিকা ইগু কেনে, প্রেমিকার মা সহ আইবা আমার লগে। অখন বিচার উচার দেওয়ার আগে কাইল প্রেমিকার লগে দেখা করমু, ভরপুর দেখা করমু, চিল করমু, এনজয় করমু, ফাইভ স্টার যাইমু, অন্তনে সুইমিং করমু, এর বাদে আইমু, আইয়া বেটার জুতা রিটার্ন দিয়া মাফ চাই দিমু। শেষ, যাও। Oh my God.